주문이 접수되었습니다. 약. 진짜 할머니 집이나 가야지 이런 데 걷는데. 아이고. 이 소스 더 줄까? 맛있겠다. 우리 젓가락에. 배고플 때는 매운 거 먹어도 잘 안 매워. 다행이다. 음. 좀 갈아볼까? 이거 뒤에 이거 우리 맨 처음 놀러 갔었어. 젊어. 아, 모든 사진이 다. 있어? 이 사진 좋아. 이 사진 진짜 좋아. 옛날 감성. 이거 너무 좋아. 아 이거 지영이네. 지영이네. 어머 지영아. 같이 오지 못하셨구나. 다음은 없어 기집애. 재밌었는데. 그때도 추웠는데. 근데 이거 영상으로 쓰려면 모자이크 계속 해야 되는 거야? 아 마스크 쓰고 있는 거 그냥 아. 하고. 야 축 돋는다. 이거 잘 나왔어. 영종도. 영정도? 이거 수지랑 처음 놀러 갔을 때가 이땐가? 우리 청와대 간 거. 이 태서우 처음 갔었던 맞아. 거야 이게? 맞아. 주호 따라서. 주호는 우리의 존재를 알까? 하이 주호. 걔 언제 갔었는? 오, 투비 컨티뉴 합니까? 이때는 예뻐. 봐봐, 화장도 하고 응? 그랬을 거 아니야. 아니야, 이거 눈화장 한 거 아니야, 몇 년이야. 나는 눈화장 안 한 지가 오래됐어. 어차피 해도 이 살에 가려가지고 안 되거든. 땡큐. 재간직할게. 좋아, 가방에 잘 넣어놔야겠어. 오, 못살것 같은데? 추워서. 이거 봐. 할머니지. 장판한 거 봐. 되게 있어. 먹고 누워야 제맛이지. 약간 찜질방 온 거 같아. 아, 저 문 다시 닫아야겠다. 안 돼, 손 시려. 음식이 들어가니까 이건 나오는 게 자연스러워. 맞아. 근데 입술 좀 발라야 돼. 그러면 이미 허용을 하도 먹어대서. 집에가 있을 때 이런 말이야. 맛있어. 좋다. 맛있다. 양식껏 조용해졌네. 먹나 보지? 아, 쟤는가? 보여. 여기 옆에 약간 봐. 응. 잠옷도 입었네 쟤는. 얘네가 아니었어? 노래방 아이들이? 저 앞쪽 아니야? 오. 완전 안주 아니야? 응? 수지 같이 왔으면 소스 세워 먹었어. 되게 귀여워, 여자애. 얘네 뭐야? 얘네 되게 이쁘다. 예쁜 커플이다. 벌써부터 먹어? 감사합니다. 오. 서울에 움직이는 섬이 가고 싶어요. 캠프파이어다. 저기요 우리 집만 화생방이야 지금. 연기가 우리한테 오는 거 같냐? 저기요 우리 집 불렀어. 이거지. 야! 원리를 깨달았어. 그래. 하나 지금 넣어보자, 우리. 어머.
이거지. 이거였어. 예쁘다. 저 세상 밸런스라. 봐봐. 엘리베이터에서 키스하는 커플과 함께 타기. 아님 뽕방귀 끼는 아저씨랑 같이 사기. 뭔 근데 어? 키스하는 커플은 시선은 나한테 고정하고 키스함. 어? 뭐야? 남자가 나한테 관심 있는 거야. 1초에 한 번씩 응. 날침 외쳐. 키스하는 사람이 내 전애인. 이런 뭔 소리야 이게? 아 이게 1번 해놓고 이래도 근데 그 남친이 너의 전애인이라면 약간 이런 거 아니야? 그런 거 같은데? 인생이 달린 선택 100억 복권 vs 평생 내가 사랑할 애인. 100억 복권. 100억 복권? 어. 3시간 안에 다 써야 함. 맨 마지막 뭔지 알아? 전액 비트코인을 박아야 함. 그렇다면 사랑하는 애인? 그래도 100억? 비트코인 다 넣어? 평생 내가 사랑할 애인 안 만나? 그러면 아니. 그래? 만날 수도 있지 않을까? 평생 내가 사랑할 애인이 더 최악이야. 10년 뒤 애인이 바람 피울 확률 70%. 수명이 3년. 짝사랑할 확률 25%. 너무 괴롭다. 위에 그 가루가 오 이쁘다 이쁘다. 근데 지금 내 눈에만 이렇게 보이는 건가? 야! 예쁘다. 지금 파란색, 초록색 다 보이네. 가운데 한 마리. 이게 훨씬 이대로 살이 탈 뻔했잖아. 지글지글 삼겹살.